అందరికీ నమస్కారం అండి. మాది ఏవిఆర్ ఫుడ్ అండ్ కాస్మెటిక్స్ అండి. ఇది 2018లో మేము ఏవిఆర్ ఫుడ్ అండ్ కాస్మెటిక్స్ని ఎస్టాబ్లిష్ చేయడం జరిగింది. ఇది యాక్చువల్గా ఈక్విడా జాతికి చెందిన ఈ డాంకీస్ అండి. దీంట్లో ఇథియోపియా, కాట్వాడా, హలారీ, నాట్ బ్రీడ్స్ అనే చాలా రకాల బ్రీడ్స్ ఉన్నాయండి. ఇవన్నీ కూడా ఏంటంటే యాక్చువల్గా డాంకీసే అంటారు, కానీ ఈ బ్రీడ్స్ ప్రాంతాన్ని పెట్టిన పేర్లండి అవి. ఇవన్నీ కూడా హలారీ అన్నీ కూడా ఏంటంటే గాడిదకి మనకు ఆల్రెడీ మనం చదువుకునేటప్పుడు కూడా మనకు తెలుసు, ఒక గాడిదని మేము ఏ వాషింగ్ చేస్తే మా యొక్క వ్యక్తిగత కంచెర గాడిద వచ్చిందని మనం చిన్నప్పుడు చదువుకున్నాం. అదే విధంగా ఈ గాడిదలన్నీ కూడా ఈ విధంగా మిల్క్ ప్రొడక్ట్స్, ఎస్పెషల్లీగా ఈ డాంకీస్ అన్ని కూడా మనం గుజరాత్ నుంచి మనమే ఇండియాకు ఒక ప్రత్యామ్నాయం. గుజరాత్ అందరూ కూడా మన అండర్లో ఉండి యాక్చువల్గా వాళ్ళందరూ నవ్వుకుంటే ఒక విషయం, అది మా టార్గెట్. నేను అన్నది అదే. ఎందుకంటే ప్రతి ఒక్కరికి సర్వసాధారణంగా పడుకునేటప్పుడు వచ్చేది గురక. అలసటతో రావచ్చు, సైనటిస్తో రావచ్చు, కొన్ని ప్రాబ్లమ్స్ వల్ల కూడా ఈ గురక అన్నది వస్తూ ఉంటుంది. ఈ గురక వల్ల తెలియకుండా ఇంట్లో పిల్లల దగ్గర నుంచి మొదలెట్టి ఫ్యామిలీ వరకు కూడా చాలామంది ఇబ్బంది పడుతూ ఉంటారు. అయితే ఈ గురకకి నేనేదో కొత్తగా ఫార్ములా కనిపెట్టింది కాదండి. యాక్చువల్గా పాకిస్తాన్లో దీనిని హిరానీ థెరపీ అనే ఒక థెరపీ ద్వారాగా డాంకీ డంగ్ అంటే డాంకీ వేసిన విసర్జించే డంగ్ ఏదైతే ఉందో ఈ డంగని సెపరేట్ ఫార్ములా ద్వారాగా మనం దీన్ని స్మోక్ చేస్తే ఏ విధమైనటువంటి గురక ఉండదు. దానికి దీన్ని సెపరేట్గా మేము గ్యాదర్ చేయడం, దాన్ని శుద్ధి చేయడం ఈ విధంగా జరుగుతుంది. ఈ గురక వాడిన మరుసటి రోజు నుంచే మీకు రిజల్ట్ అన్నది రావడం జరుగుతుంది. దానికి ఎస్పెషల్లీ మా దగ్గర మోహన్ రావు గారు అని ఒక అతను ఉన్నారు. ఈ సార్కి ఆల్రెడీ ఇచ్చాము, అతని అనుభవం మీకు చెప్తారు ఒకసారి. నేను ఎన్నాళ్ళ నుంచో పడుతున్నానండి గురక, అలాగే సైనటిసిస్, అలాగే పాలిప్స్, ఈ మూడు నాకు ఉన్నాయండి. ఆల్రెడీ నేను పాలిప్స్కి సైనసిటిస్ కూడా ఆపరేషన్ చేయించుకున్నాను, అయినా కూడా నాకు తగ్గలే, మళ్ళీ వచ్చినాయి. అయితే ఇది ఈ డంగుతో తయారు చేసినటువంటి ఏవిఆర్ ప్రోడక్ట్స్ వాళ్ళు తయారు చేసి నాకు ఇచ్చినటువంటి ఆ ప్రోడక్ట్ నేను ఒక ధూప్ స్టిక్ టైప్లో ఉంటుంది. దాన్ని నేను ఆ పొగని పీల్చడం వల్ల నాకు డే 1 నుంచి చాలా వరకు శ్వాస బాగా ఉండి గురక తగ్గుతూ, స్లోగా గురక తగ్గుతూ, ఆఖరికి ఈ రోజుకి వచ్చేసరికి నేను ఒక 10 days 15 days వాడేసరికి అసలు శాంతం గురక అనేది నాకు మటుమాయం అయిపోయింది, అసలు గురక లేదు. అలాగే ఈ సైనటిసిస్తో జలుబుతో చాలా బాధపడేవాడిని, అది కూడా జలుబు కూడా చాలా వరకు కంట్రోల్ అయిపోయింది. నాకు సైనటిసిస్ కూడా చాలా వరకు కంట్రోల్ అయింది. అలాగే పాలిప్స్ కూడా కంట్రోల్ అయినాయి. నేను చాలా హెల్తీగా ఉన్నాను సార్. నా వయసు వచ్చేసరికి 67 years అండి, అయినా కూడా చాలా హ్యాపీగా హెల్తీగా ఉన్నాను దీనివల్ల.